สวัสดีครับ มาชมแนวทางตำลาวพัฒนาเนาะครับ มาชมหลัก 10 เนาะครับเนาะ งวดที่แล้วมาอยู่ 7 เนาะครับนี่ งวดนี้ก็ลองมาเบิ่งนี่ 6 7 บวก 8 15 เนาะครับ 15 บวก 6 5 บวก 6 ก็ได้ 11 เนาะครับเนาะ เป็น 21 เนาะครับเนาะ 21 บวก 3 เป็น 4 เนาะครับเนาะ เป็น 4 เนาะครับ 4 บวก 3 7 8 9 10 เนาะครับเนาะ บวก 3 ได้ 3 เนาะครับเนาะ นี่นะครับ มื้อนี้มันชนกันกับ 0 อีกเนาะครับเนาะ ระวัง 0 มื้อนี้เนาะครับเนาะ มาเบิ่งหลักหน่วยเนาะครับนี่ หลักหน่วย 5 9 45 เนาะ เขียน 5 ไว้เนาะครับเนาะ 2 8 16 6 บวก 5 ได้ 1 เนาะครับ 1 บวก 2 ได้ 3 เนาะครับ 3 บวกอีก 3 เนาะครับ ได้ 6 7 8 เนาะครับเนาะ 9 เนาะครับเนาะ 1 2 3 4 5 6 1 2 3 4 แล้วก็เดินนี่เนาะ 1 2 3 4 5 9 ได้ 10 เนาะครับเนาะ 10 บวกอีก 4 เนาะ ได้ 4 เนาะ 2 4 6 7 2 4 6 7 เนาะครับ ได้ 7 มี 0 อีกแล้วเนาะครับ นี่ส่วน 0 ส่วนนี่เนาะครับเนาะ